సో చాలా వరకు మనము బస్ స్టాండ్స్లో అక్కడ ఇక్కడ ఒక A4 పేపర్లో జిఎస్టీ రిజిస్ట్రేషన్ కంపెనీ మెంబర్స్ ఇచ్చేస్తారు. అది సిఏనా లేకపోతే అసలు ఏంటి, అలాంటి వాటికి వెళ్ళొచ్చా? జనరల్గా అయితే మనం రికమెండ్ చేయమండి. అది ఏమైందిరా, ఎందుకంటే ఇప్పుడు అక్కడ బస్ స్టాప్స్లో పెట్టేవారు ఎవరు కూడా చార్ట్ అకౌంటెంట్ కాదండి. ఎంతోమంది కన్సల్టెంట్స్ ఉండొచ్చు, ట్యాక్స్ కన్సల్టెంట్స్ ఉండొచ్చు, అకౌంటింగ్ కన్సల్టెంట్స్ ఉండొచ్చు, దోస్ ఆర్ డిఫరెంట్. అయితే మనము ఇండియాలో కంప్లైన్సెస్ వెళ్తున్నాం కాబట్టి ఓకే, పాన్ కార్డ్ సెలెక్షన్ దగ్గర నుండి తర్వాత అకౌంటింగ్, తర్వాత టాక్సేషన్, అదర్ కంప్లైంట్స్ అన్ని కూడా చార్టర్డ్ అకౌంటెంట్స్ దగ్గరికి వెళ్ళడం అనేది ప్రిఫర్ చేస్తాం. ఎందుకంటే మీ ఇచ్చే బేసిక్ ఇన్ఫర్మేషన్ కనుక రాంగ్ ఇన్పుట్ అయితే గవర్నమెంట్ పోర్టల్స్ లో అది రికవర్ చేసి రీప్లేస్ చేయడానికి అయ్యే ఖర్చు సింపుల్ గా వెళ్ళి ఒక మంచి కన్సల్టెంట్ ని పట్టుకుంటే అయిపోతుంది. సో దాన్ని బట్టి ఐ వుడ్ ప్రిఫర్, I don't encourage people to go with that pamphlets కన్నా వెళ్ళొద్దనే చెప్తాను. ఊహిస్తేనే భయంకరంగా ఉంది.